శ్యామ్ వెహికల్స్ యూట్యూబ్ మిత్రులకు నమస్కారం. ఈరోజు ముందుకు ఒక సెకండ్ హ్యాండ్ ట్రాక్టర్ తీసుకురావడం జరిగింది. సోనాలికా 740 DI ట్రాక్టర్. ఇది మోడల్ చూసుకుంటే 2019 మోడల్. దీనికన్నా ముందు ఒక చిన్న ఇన్ఫర్మేషన్ ఏంటిదంటే, మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్ అమ్మాలనుకున్నా కొనాలనుకున్నా మా శ్యామ్ వెహికల్ వాట్సాప్ నెంబర్కి పంపిస్తే సరిపోతుంది. ఎలాంటి ఛార్జెస్ లేకుండా మీ యొక్క వాహనాలు యూట్యూబ్లో ప్రకటిస్తాము. టాపిక్లోకి వెళ్ళినట్లయితే, ఓనర్ చెప్తున్న ధర వచ్చేసి 4,60,000 చెప్తున్నాడు. ఇదే ఫిక్స్ రేట్ అని చెప్పి ఏం కాదు, ట్రాలీతో పాటు ఇంజన్ కూడా అమ్ముతానని చెప్పి చెప్పడం జరిగింది. కాబట్టి మీరు చేయాల్సింది ఒకటే, ఓనర్ నెంబర్ టైటిల్లో ఉంటుంది. ఆ నెంబర్కి మీరు నేరుగా కాల్ చేసి డీటెయిల్స్ కనుక్కోవచ్చు. ఇది అడ్రస్ వచ్చేసి నల్గొండ జిల్లాలో ఉంది. చుట్టుపక్కల కానీ ఎవరైతే వెహికల్ సోనాలికా ట్రాక్టర్ ఎవరైతే కావాలనుకున్న వాళ్ళు మాత్రమే ఓనర్కి కాల్ చేసి తీసుకోవచ్చు. ఓనర్ నెంబర్ వచ్చేసి 9705194387. ఈ నెంబర్కి కాల్ చేసి మీరు ఓనర్తో మాట్లాడి డీటెయిల్స్ కనుక్కోవచ్చు. ఎలాంటి టైంపాస్ కాల్ మాత్రం చేయకండి. ఇది పేపర్స్ పరంగా చూసుకుంటే పేపర్స్ ఆల్ క్లియర్గా ఉన్నాయి. ఎలాంటి చిన్నపాటి రిపేరింగ్ కూడా ఏం లేదని చెప్పి ఓనర్ చెప్పడం జరిగింది. ఈ ట్రాలీ ఇంజన్తో పాటు అమ్ముతానని చెప్పి చెప్పడం జరిగింది. మళ్ళీ ఒకసారి చెప్తాను, ఓనర్ చెప్తున్న ధర వచ్చేసి 4,60,000 చెప్తున్నాడు. ఈ వెహికల్ కావాలనుకున్న వాళ్ళు మాత్రమే ఓనర్కి కాల్ చేసి వెహికల్ తీసుకోవచ్చు. ఎలాంటి టైంపాస్ కాల్ మాత్రం చేయకండి. ఇది కండిషన్ పరంగా చూసుకుంటే కండిషన్ చాలా బాగుంది. ధన్యవాదాలు.